혀가들을 업그레이드해서 여러분께 소개하고자 합니다. 기존의 혀가드가 이런 형태였는데요. 요 조절기를 달았던 겁니다. 이 조절기가 혀가 이 조절기 이용해서 이렇게 늘렸다가 줄였다가 할 수 있거든요. 그러면 지금 요 상악 같은 경우는 사실 조절기가 없어서 이 조절하는 양을 하려면 이거를 두께를 늘리고 길이를 늘리고 이거를 다 제가 일일이 다 상태를 봐가면서 해야 되는데 이걸 해놨더니 요거는 내 스스로 조절이 가능하거든요. 이 조절기, 이 조절핀으로 이렇게 화살표 방향으로 돌리고 반대로 돌리고 하면서 이걸 늘렸다 줄였다 하는데 이 안에 있는 혀가 너무 세게 조이면 좀 늘려주면 되고 좀 혀가 잘 빠져나간 다음 좀 좁혀져서 혀를 타이트하게 잡아주면 되잖아요. 이런 식으로 이 조절기를 했고 아래턱에다 잡았더니 입을 벌려도 혀는 계속 이 안에 갇혀져 있잖아요. 훨씬 효과가 좋아졌다는 거죠. 요것과 요거의 핵심적인 차이는, 자, 요거는 이 혀를 이렇게 해서 못 가게 쫙 버텨주는 거잖아요. 그러면 혀가 여기 있다가 여기 걸려서 못 가는 거죠. 근데 요 개념은 뭐냐, 이렇게 잡아준 거잖아요. 그러면 어떤 게 더 안정적일까요? 그리고 얘는 이 밑으로 이렇게 빠지잖아요. 얘는 절대 못 빠져요. 물론 이 길이에 따라서 다르긴 하지만 이거를 어느 정도까지, 그래서 제가 엑스레이를 찍어서 보면서 이 거리 측정이 가능해졌고 깊이를 얼마만큼 넣을 것이냐, 그거가 눈에 보이기 때문에 가능해진 거거든요. 그래서 엑스레이를 찍어서 길이 분석하고 각도 분석해서 이게 나오게 된 겁니다. 근데 잘 때는 이 늘어지는 정도나 사람에 따라서 이 느껴지는 답답함이나 또는 이 잡아주는 정도가 다 사람마다 느낌이 달라요. 그래서 이 조절기가 결국에는 내가 가장 편안하게 또는 효과를 잘 본 상태에서 이 정도면 괜찮아 하는 거를 스스로 찾아낼 수 있는 그런 단계까지 진화를 시켰다는 겁니다.